แล้วพี่น้องตื่นตามาเช้ามา เฮาก็หาข้าวหาปลาหื้อปู่หื้อตา หื้อปู่ตาหรือว่าทิติวิญญาณ พ่อแม่ เจ้าเฮือนเจ้าฮัง เจ้าบกเจ้าวัง เจ้าห้องเจ้าหอ เพิ่นว่า เจ้าบกเจ้าวังและปู่น้องโดน หาข้าวหาน้ำหื้อเพิ่นกิน และมีหื้อตื่นมีหื้อโถง ลูกหลาน จัดการจัดงานอยู่ทางบ้าน อันนี้เพิ่นพาพ่อแม่พาเฮ็ดพาทำมา ตั้งแต่ตะกี้โบราณ บ้านเฮาได้พี่น้องเอ้ย ก็มากินนะเจ้าที่ เจ้าปู่ก็บอกเจ้าที่เจ้าทางสัมภเวสีนะ ช่วยกันรักษา งมรักษางานนะ อย่าให้พบเหตุการณ์ อย่าให้พานั้นหาย เดี๋ยวขอบเดี๋ยวแต่งก่อนตัวแนว สวัสดีครับ พี่น้องป้องปายเอ้ย อ้ายชายหญิง มื้อนี้เฮาละพากันมาแห่นาคเฮาโบสถ์เด้อพี่น้องเด้อ มื้อนี้เด้อ มาชมบรรยากาศ ตาดุยละพาชมบรรยากาศ ประเพณีแห่นาคเฮาโบสถ์ บ้านโนนสว่าง บ้านเฮาน้อยๆ นี่แหละ ประเพณีโบราณบ้านเฮา ติดตามชมเด้อครับพี่น้องเด้อ ตอนนี้เฮาก็มาฮอดเฮือนงานแล้วครับ เพิ่นกำลัง ผู้เฒ่าผู้โถเพิ่นกำลังจัดกองบุญขึ้นรถเพิ่นเนาะ พาชมบรรยากาศ เก็บบรรยากาศ เพิ่นกำลังลาน นี่นาคเพิ่นกำลังเตรียมตัว เอากองบุญขึ้นรถขึ้นเรือไป ขนขึ้นมานี่ ขนขึ้นรถได้ ขนขึ้นรถรถได้ กองบุญนี่ขนขึ้นรถเด้อ นี่ขวัญน้ำขวัญในมื้อนี้ นี่ขนขึ้นรถมาโลดนี่ มาข้างล่างนี่ น่ะขึ้นคันหน้าพวก เจ้ากันย่างของคนนี้ละขึ้นรถนี่ พากันอุ้มจะมีไปพุ่นจะบ่ได้ไหวเลย จงไปทั้งกล่องเลย ก็สิเห็นในตัวนะ ตัวใส่ถุงนะ ที่หายหน้าว่า บ่ยาย ย่างลงไปฮ้อนบ่ หานักย่างลงไปนี่ฮ้อนบ่ เดี๋ยวนะ เดี๋ยวก็ได้เด้อยายนะ ว่าสิไหวนะเด้อ คันบ่ไหวนะ อันย่างเนี่ยมันก็ไปมันเลยนะ ก็ชมบรรยากาศ เขาก็ว่าเอาของบุญไป ชมบรรยากาศเอ้ยพี่น้อง เจ้าต้องมาห้ามเอาไว้ พุ่นละเอาไว้แห่เนาะ พุ่นละ คันรถคันนั้นมาจากรถลงมาดอก แล้วแล้ว เปิดแล้วบ่ แสงเฮา ต้มอยู่มันหลอกล้าว เอาละ เอาละ ไปลูก เอาแม่ดุย เอาแม่ยัง มันเฮ็ดหยังอยู่คนเดียวมัน บ่มีหมู่ นะ บ่ส่งสิขึ้นรถสิซื้อเลข บ่มีเลขรถนะ ข้อยว่าซุกหัว นะ นี่ นี่ ซุกหัวรถ ซุกหัวนะขึ้นรถ อันนี้ฝ่ายแม่ครัวอันนี้ บ่ แม่ครัว เออ แม่ครัวอยู่ข้างหลัง เฮ็ดกับข้าวถวายเพล ไปหาเก็บผักขะย่า แม่ครัวเฮา ได้ต้อนหลานกิน แม่ครัวเฮาก็ขันแข็งเด้พี่น้องเอ้ย เบิ่งว่ามีธรรมดา แม่ครัวก็มีแต่คนสวยๆ เด้ผู้ งามๆ น้ำไปหมด เหลือแต่ความ บ่สวยเลย ตอนนี้เขาไม่ใส่ที่ดี ตอนนี้ก็กำลังรอเวลาครับพี่น้อง รอฤกษ์รอยามเพิ่น ฤกษ์งามยามดีเพิ่นว่า และแห่นาค แห่นาคเข้าโบสถ์ ก็กำลังรอ ผู้ใหญ่เพิ่นก็เฮือนกังสัพพะทนท่าแหละครับ ท่าจักหน่อยครับพี่น้อง เอาบุญนำกันมื้อนี้ ตาดุยพาเอาบุญมื้อนี้ อ้าว ตอนนี้ก็นาคเพิ่นก็เริ่มออกจากเฮือนแล้วครับ กำลังละมาขึ้นรถ ขึ้นรถแล้วก็พากันแห่ พากันแห่ไปโบสถ์ เข้าโบสถ์ เอากระต่ายยันแน่นี่ อ๋อ พ่อลุงเพิ่นกำลังขอถ่ายรูปเอา ขอถ่ายรูปเอา เก็บไว้เป็นที่ระลึกเพิ่นว่า หลานเพิ่นบวช โอ้ย เพิ่นเลยได้บวชบ่ธรรมดา เออ มาสายได้ สายได้ ด่าสายบุญวันนี้ วันนี้สายบุญครับ วันนี้ ลูกหลาน พ่อแม่พี่น้อง ผู้เฒ่าผู้โท รักบ้านรักเมือง มาต่อบุญต่อกุศล มาเอาบุญนำนาค เฮ้ย สรุปมาคู่คนนั่นแหละ เลยไปอยู่พุ้น อยากจะคู่ ได้ไปหมด คู่เลยอยู่ข้างหน้าเลย เมื่อแล้วบ่คนขึ้นรถนะ เอาเมือเลยได้ บรรยากาศครับ บรรยากาศการแห่นาคครับ บ่ได้มีเครื่องเสียงได้ แห่แบบประเพณีโบราณได้ครับ ประเพณีโบราณบ้านเฮา มีแต่เสียงฆ้องพี่น้องเอ้ย มีแต่เสียงฆ้อง ตีฮ้องเบาะบุญ แค่นั้น มีเครื่องส่งเครื่องเสียง งานบวชธรรมดาบ้านเฮา ประเพณีโบราณบ้านเฮา ไปส้มพี่น้องเอ้ย ติดตามส้ม เอาบุญนำกัน เอาบุญนำกันพี่น้องเอ้ย นี่กองแห่เฮา เอาแล้วสายบุญเฮาไม่ธรรมดาเด้ อ้ายสายเฮา นี่ เดี๋ยวเรามาตั้ง เป็นรถ เขาละลัน เป็นคือของเขาละลัน แบบว่าไวเลยสิ ไปเด้อ ไปเด้อ เตรียมไปบ่เสีย เตรียมเอาไว้บ่ ก็ได้จองมาไว้ซื้อ ไปโหดแท้แท้ แม่นนะจ้อย นักม่วน บรรยากาศการแห่นาคครับ แห่นาคเข้าโบสถ์ อากาศก็พอดีกำลังสดใส บรรยากาศดีพุ่นเนาะ ได้ยินแต่เสียงโห่ หิ้วๆ หิ้วๆ อะ กระดาเอ้ย กำลังเอาเขตวัด โอ้ ข้าวซองเลย ได้ ซองแรกอาจารย์ ซองแรก เออ ซองแรก พี่น้อง ฮอดโบสถ์แล้ว โบสถ์น้อยๆ โบสถ์บ้านโนนเฮา ตอนนี้นาคกะกำลังลงจากรถ ลงจากราชรถเพิ่นเว้า แต่เก่าว่า คู่มื้อนี้ก็มีแต่รถแหละครับ ลงจากรถแล้วก็ละเฮามาแห่อ้อมโบสถ์สามรอบ แล้วจั่งขึ้นโบสถ์ ติดตามชมพี่น้อง เอาบุญเอากุศลนำกันได้ นานทีปีหนได้ จั่งได้บวชนาค นาคเพิ่นก็กำลังแห่อ้อมโบสถ์เอ้ย พี่น้องเอ้ย เอาบุญเอากุศลนำกัน เพื่อที่ได้บวช บ่ธรรมดาเด้อพี่น้องเอ้ย ได้บุญได้กุศลนำกันเด้อพี่น้อง ผู้ติดตามชมติดตามเบิ่งกันเด้อ เอา อันนั้นสายบุญทั้งน้อย สายบุญสายเอ็กน้อย เอาละแม่ บาดนี่ เอาละแม่ โอ้ย ม่วนเด้ สายบุญ สายบุญ คักๆ พี่น้องเอ้ย คักๆ ทั้งได้บุญ ทั้งได้ม่วน พุ่นว่า หากบ่ได้มีเครื่องเสียงได้ งานโบสถ์บ้านนอกบ้านเฮา บ่ได้กระทึกครึกโครม ได้ยินแต่เสียงฆ้อง พี่น้องเอ้ย มุยมุยเนี่ย รอบที่สอง ฝนห่าแก้ว พุ่นเหรอ ฝนห่าแก้วตกลงมา ตกลงมาแต่เมืองฟ้า ฝนห่าแก้ว โอ้ย ฝนตก ฝนห่าแก้วตก จักญาติเราได้แล้วเนี่ย เรียกไว้ให้เรานั่งก็สิ ไปญาติ ฝนห่าแก้วตกลงมา พี่น้องเอ้ย อยู่ เอากระต่าย เป็นตาได้บุญได้กุศล โอ้ย คักแท้ๆ พี่น้องเอ้ย ตาได้บุญได้กุศล บุญบ้านเฮาอันนี้แหละ เพิ่นว่านานทีปีหน จั่งสิได้นาคมาขึ้นโบสถ์ ต่อไปก็นาคก็แล้วขึ้นโบสถ์แล้วก็ต่อไปก็เป็นพิธีของสงฆ์แล้วครับ บาดนี้ครับ ผู้ข้าก็หยุดถ่ายทำไว้จักหน่อยพู้นแหละ บาดนี้เอาตอนเพิ่นบวชแล้วจั่งเพิ่นออกมา จั่งไล่ถ่ายทำให้พี่น้องเบิ่งอีกเอา สาธุพี่น้อง ฝากไว้แน่เด้อ ตอนนี้ว่าสิเอา สิไปใช้ดี ๆ เรียนต่อ คนละอย่าง แล้วครับ เฮาก็โมทนาสาธุนำเพิ่นเท่านั้นแหละ เฮาก็ดีเนาะ Vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo ถเดียว คลิปลงนั่นเอาขึ้นอยู่ ป้ามันเหยียบหลายอันนั้นนะ นี่สิ หอยยามมา หอยยามมา อายุวัณโณสุขังพลัง เว้านี่ เว้านี่ อายุวัณโณสุขังพลัง โยมบัดนี้ โยม ตอนนี้ก็พากันออกมาจากโบสถ์ใหม่ เจ้าแล้วผู้ใหญ่ส่วนเจ้าไปว่า ก็เฮาก็ใส่บาตรหรือว่าใส่ยาม เอาบุญเอากุศลนำเพิ่น โปรยทานให้เด็กน้อยสักก้อนจ้ะ โปรยทานเด็กน้อยสักก้อน ย่างไป เอาบุญเอากุศลนำกัน พ่อแม่พี่น้องเอ้ย จับนี่ โยน โยนให้มันเอาไว้ก่อน ลงไป เจ้า ผมสิจับให้นี่ เจ้าจับมือย่างลงไป ย่างลงไป โยนมาพอดีเลย เออ ไป หว่านไปเลย หว่านเนี่ยมันทั่ว หว่านไปเลย หว่านไป ที่มันเนี่ยข้างหลังก็สิเก็บ หว่านไป หว่านไป ย่างลงไป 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 หว่านลงไปเรื่อยๆ หว่านลงจนเน็ตไปใต้พุ้น ก็สิเก็บเอาเฮ็ดเรียกก็ย่าง อ้าว ย่าง ไปใต้พุ้น ย่างหว่านบัดนี้ โอ้ย ฝนหาแก้ว ภิกษุบวชใหม่เพิ่นนะ บรรยากาศพี่น้องเอ้ย เอาบุญเอากุศลเด้อ สาธุ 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 ลงไปเรื่อย นี่ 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 โอ้ เป็นตาได้บุญพี่น้องเลย ไปเสื้อนี่ก็คืนหลังเนาะ ไปเสื้อนี่ก็คืนหลังเนาะ ขึ้นหลังนี่ ขึ้นหลังนี่ อ่ะ มา จบ จบเลยเด้อวันนี้เด้อ แล้ว อ่ะ วันนี้ก็ ยับมา ยับมา ใส่บาตร เอาย่างโค้งมานี่ ย่างมานี่ก่อน ย่างโค้งมานี่ก่อน เดี๋ยวจังสิมาพี่แหละ เพิ่นสิมาพี่แหละ แล้วก็เป็นการใส่บาตร ผู้ว่าได้หลายปานใด โอ้ย ได้หลาย มา มา ฝั่งนี้ สไตล์เกียร์ดู ไป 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 อ้าว ครับ คลิปนี้ก็ขออนุญาตบาดค่ำ จบคลิปลงส่ำนี้แหละพี่น้องเอ้ย งานบวช งานกุศล งานบุญ ตาดุยได้พามา มาเอาบุญ ว่าง่ายก็ดี มาเอาบุญเอากุศลนำเพิ่นก็ได้เวลาอันสมควร ขออนุญาตจบคลิปลงส่ำนี้เด้อครับ สาธุ อยู่ดีมีแฮงครับผม